నీవు సన్నిధికి సేవకులకు నమ్మకంగా ఉండినట్లయితే దేవుడు నిన్ను బలపరచబోతున్నాడు. ఇదివరకు ఎన్నడూ చూడని ఆశీర్వాదం, ఇదివరకు ఎన్నడూ చూడని దీవెన, ఇదివరకు ఎన్నడూ చూడని ఆత్మీయ జీవితం, ఎన్నడూ చూడని ప్రార్థన శక్తి, ఎన్నడూ చూడని భక్తి జీవితం దేవుడు నీకివ్వబోతున్నాడు. నువ్వు నమ్మినట్లయితే పరిశుద్ధాత్మ దేవుని స్వాగతం పలికి చప్పట్లు కొట్టుకుంటే ఆయన స్వాగతం పలుకుతాను. దేవుడు సంచరించబోతున్నాడు. నీవు హృదయం తెరవబడాలి. నీవు హృదయానికి అప్పచెప్పుకున్నట్లయితే, నీవు హృదయాన్ని అప్పచెప్పుకో, నీవు హృదయాన్ని స్వీకరిస్తాడు ఆయన. ఈ మలినమైన హృదయాన్ని అప్పచెప్పుకో, ఈ పాపం హృదయాన్ని, చెడు హృదయాన్ని, అబద్ధాల హృదయాన్ని, చేసిన హృదయాన్ని, ఆత్మ హృదయాన్ని, తెరవ హృదయాన్ని ఈ విశ్వాన్ని అప్పచెప్పుకుంటున్నట్లయితే పరిశుద్ధాత్మ దేవుడిని దర్శించబోతున్నాడు. నువ్వు సిద్ధంగా ప్రియ